폐기용, 기흉 증상 3가지 있을 시 즉시 119에 연락하세요. 첫째, 한쪽 가슴이 갑자기 아프고 숨이 차면 지체 없이 119에 연락하세요. 갑작스런 흉통, 찌르는 느낌이 특징입니다. 둘째, 호흡곤란이 동반되기 쉽습니다. 마지막으로 셋째, 마른 기침이 함께 올 수도 있어요. 이 증상들이 보이면 즉시 119에 연락하세요. 망설이면 늦습니다. 도움되셨다면 구독과 알림으로 건강을 챙기세요.